วัสดีครับ ก็พอดีเถ้าแก่คองเพิ่นเอาพัดลมมาให้เบิ่งนะครับ ครับ เบิ่งให้แหน่ว่าซั่น ว่ามันก็ เพิ่นก็คงสิเสียดายนะครับ มันเป็นลมหน้า 18 นะครับ ซึ่งก็บอดี้ก็บ่ค่อยดีปานใดแล้วล่ะครับ เพราะว่าตามที่พิจารณาเบื้องต้นก็คือมันคงสิได้รับการซ่อมบำรุงมาแล้วล่ะ เพราะว่าตัวนี้กับตัวบอดี้ข้างล่างมันบ่ค่อยสมดุลกันปานใดนะครับเนาะ อาการแบบนี้ผมว่านี่ การวิเคราะห์นี่สิได้ใช้เวลาหลายเติบอยู่ครับ เพราะว่าก่อนสิลงมือซ่อมนี่ เราก็ต้องทำการวิเคราะห์อาการเล่าสู่กันฟังนะครับเนาะ เพราะว่ามันเป็นลักษณะของคอนเทนต์ที่อธิบายขั้นตอนนะครับ ไปนำแล้วก็ซ่อมไปนำนะครับ ซึ่งโดยตัวผมเองนี่ก็ ผมมันยังบ่ทันได้ผ่านการสร้างรายได้จากเนื้อหาแหมครับ คือ ก็ลักษณะการลงคลิปยาวๆนี่มันก็บ่มีโฆษณาเข้ามาพอให้เกิดรายได้ได้แหมครับ ก็เลย เพราะว่าโดยลักษณะของชิ้นงานนี่ มันสิขมวดปานใด มันก็ยังคงสิใช้เวลาหลายอยู่นะครับ คือ แต่ว่าถ้ามันผ่านการสร้างรายได้จากเนื้อหาแล้ว มันก็สามารถที่อธิบายแบบกระชับตัดตอนไปได้หลายส่วนอยู่ครับ แต่ว่าก็ ในส่วนของผมนี่ก็คือมัน ช่วงระยะนี้มันจำเป็นต้องเอาคลิปหลายแหมครับ คันเนื้อหาหลายก็ต้องแบ่งเป็นตอนๆๆๆไป ผมว่าถึงแม้แต่ขนาดว่าคลิปละ 2-3 นาทีนี่ ก็ยังสิเป็นหลายคลิปอยู่นะครับ เพราะว่ามันก็ต้องวิเคราะห์ไปในหลายๆสาเหตุนะครับ ผมเองก็เลยสิมาชี้แจงให้ฟังว่า การที่สิเบิ่งกระบวนการอันนี้ให้มันจบได้นี่ จำเป็นต้องเบิ่งในหลายๆคลิปอยู่นะครับ ว่ามันมีขั้นตอนเป็นจั่งใดแหน่ ตัวจริงผมก็บ่แม่นผู้เชี่ยวชาญเรื่องการซ่อมบำรุงไฟฟ้าอิหยังหรอกครับ เพียงแต่ว่า ก็เฉพาะพัดลมนี่ก็ เฉพาะพัดลมฮัตตารินะครับ ก็เคยซ่อมมาดู๋ ก็เลยพอฮู้ พอเดาอาการออกครับ ก็ได้มาเว้าอาการสู่ฟัง ก็พอในกรอบของฮัตตารินี่ล่ะ ก็พอรู้นะครับ บ่แม่นว่าผู้เก่งนะ ซ่อมได้เป็นบางอาการคือกันนะครับ แต่ว่าที่ว่าส่วนมากที่ซ่อมได้ก็คือ ช่างสิเก่งบ่เก่งขึ้นอยู่กับอะไหล่นะครับ จั่งพัดลมนี่ก็คือตัวใดที่มันดีๆ ผมก็เก็บไว้ส่วนมากนะครับ เพราะว่าผมสิเล่นตั้งแต่ฮัตตาริซุมหน้า 18 นิ้วนะครับ 16 นี่ก็มันมีหลายแล้วก็บ่ค่อยเก็บนะครับ ขาดเงินก็ม้างหัวไว้นำนะครับ ก็ในส่วนคลิปแรกนี่ผมก็คงสิตัดจบซะก่อนนะครับ เพราะว่าคลิปต่อไปเดี๋ยวเราจั่งมาเบิ่งว่า อธิบายโครงสร้างของปัญหาอีกเทื่อหนึ่งเนาะครับเนาะ